అరటిపండు యాపిల్ కంటే కొబ్బరి సూపర్గా ఉంటుందట. మరి అదేంటో తెలుసుకుందాం. కొబ్బరిలో కొలెస్ట్రాల్ పదార్థాలు ఉండవు. అధిక మోతాదులో కేలరీలు, ప్రోటీన్లు, మంచి కొవ్వు, పీచు పదార్థాలు ఎన్నో ఉంటాయి. ఇవి మధుమేహం వచ్చే ప్రమాదాన్ని తగ్గిస్తాయి. థైరాయిడ్ను కూడా అదుపులో ఉంచుతాయి. కొబ్బరిలో విటమిన్ సి, ఈ, B1, B6, B5, B3, ఐరన్, కాల్షియం, ఫాస్ఫరస్ పుష్కలంగా ఉంటాయి. కొబ్బరి శరీరానికి శక్తినిస్తుంది. ఇందులో ఉన్న పోషకాలు అవయవాలను చురుగ్గా ఉంచుతాయి. ఇది కొవ్వును కరిగించి జీర్ణ వ్యవస్థను చురుగ్గా మారుస్తుంది. బరువు తగ్గాలి అనుకునే వారికి ఇది చాలా మంచిదని ఆయుర్వేద నిపుణులు సూచిస్తున్నారు. అలాగే కొబ్బరి రక్తాన్ని శుద్ధి చేస్తుంది. కొబ్బరిలో ఉండే ఔషధ గుణాలు గుండె, కాలేయం, మూత్రపిండాల రుగ్మతలను నయం చేస్తాయి. దాహం తీర్చుకోవడానికి, శరీరంలో వేడిని తగ్గించుకోవడానికి ఇంతకంటే గొప్పది మరొకటి లేదు. కొబ్బరికాయల్లో శరీరానికి అవసరమైన ప్రోటీన్లు, గ్లూకోజ్ ఎక్కువగా ఉంటాయి. అరటి, యాపిల్స్ కంటే కొబ్బరిలోనే ఎక్కువ ప్రోటీన్లు ఉంటాయి. కొబ్బరి నీరు జీర్ణక్రియకు చాలా మంచిది. పిల్లల ఆరోగ్యానికి ఎంతో మేలు చేస్తుంది. డయేరియా, యూరినరీ ఇన్ఫెక్షన్స్తో బాధపడేవారు కొబ్బరి నీటిని తాగడం వల్ల మంచి ఫలితం ఉంటుంది. కొబ్బరిలో ఎలాంటి ఆరోగ్య ప్రయోజనాలున్నాయో తెలుసుకున్నాం కదా. ఇలాంటి మరిన్ని విశేషాల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.